น้องอ๊ะอาย พอฮู้ข่าวศิลปินเจ้าปัญหา คอปเตอร์ ลงจากศิลปินผู้ไทยก็เข้าไปคอมเมนต์ให้กำลังใจทันที กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของศิลปินผู้ไทย ปัจจุบันนี้กลายเป็นอดีตไปแล้ว หลังจากที่มาอยู่นำวงนี่ก็เกือบเป็นปีบ่ ท่านผู้ชม ล้มลุกคลุกคลานมาตั้งแต่ตอนออกมาจากวงเก่าวงเดิม ก็คิดว่าจะไปกันบ่รอด ล่อยหลอล่อยแหล่ไปทุกมื้อทุกวี่ทุกวัน ท่านผู้ชมเนาะ จนมาถึงกระทั่งวันนี้ทุกสิ่งทุกอย่างมันก็ได้จบลงด้วยดี ท่านผู้ชม บางคนก็ว่า โอ้ ปู่วีนี่ปานยกภูเขาออกจากอก ต่างๆนานาเนาะ หลังจากที่น้องคอปเตอร์ได้ออกมาเคลื่อนไหวบอกว่าได้ลงยุติบทบาทเป็นศิลปินของวงผู้ไทยไปแล้วเนาะ ก็มีหลายคนที่มาเข้าคอมเมนต์เพื่อให้กำลังอกกำลังใจ และหนึ่งในนั้นก็คือลูกสาวอ๊ะอายของทางฟากฝั่งเสียงวิหกนั่นเองเนาะ ท่านผู้ชมเนาะ ด้วยความว่าเขาเจ้าเป็นศิลปิน คันสิว่าแล้วก็เป็นศิลปินวัยเยาว์ เป็นศิลปินรุ่นน้องรุ่นน้อยนะ คันสิว่าเนาะ คอปเตอร์นี่ก็ได้มีอุ๋งอิ๋งเป็นเอื้อยใหญ่ ต่อมาก็ฮักแพง ต่อมาก็คอปเตอร์ ต่อมาก็น้องอันน่ะ อ๊ะอายเหล่านี้เป็นต้น ที่เขาค่อนข้างว่าเป็นศิลปินรุ่นราวคราวเดียว อายุไล่เลี่ยกัน ท่านผู้ชมเนาะ น้องอ๊ะอายก็ได้มาโพสต์แสดงความ บ่แม่นแสดงความ คือมาโพสต์ให้กำลังใจนั่นนะเนาะ เดี๋ยวสิอ่านสู่ฟังเด้อ อ๊ะอาย สกุณาพร เห็นบ่นี่เนาะ กำลังใจพี่ชาย สู้ๆ ว่าซั่น และต่อมาก็น้องคอปเตอร์ก็มาตอบว่า ขอบใจหลายๆเด้อ อีหล่า ฮักๆ ว่าซั่นเนาะ ท่านผู้ชมเนาะ และหลังจากนั้นก็มีคนมาตอบคอมเมนต์หลาย หนูน่ารักจังเลย น่าจะเป็น FC ของน้องคอปเตอร์เนาะ ผู้ต่อมาก็ ลูกสาวหล่ากะมาให้กำลังใจแม่นบ่ล่ะ ผู้ต่อมาก็ว่าน่าฮักมาก ให้กำลังใจพี่ชายเนาะ น่ารักมาก ไหนบอกว่าน้องพักไง แล้วทำไมน้องถึงลาออก อันนี้จะเป็น FC ของฟากฝั่งของวงศิลปินผู้ไทยบ่มาถาม เป็นหยังว่าคือพักผ่อน เป็นหยังคือว่าลาออก ว่าจังซั่นนะเนาะ ท่านผู้ชมเนาะ เหตุผลส่วนตัวค่ะ ก็มีคนมาตอบเนาะ แล้วก็มีหลายๆคนอีกตื่ม ท่านผู้ชม เป็นกำลังใจให้นะคะ ว่าซั่นเด้ กำลังใจเด้อลูก หลายคนมาตอบให้กำลังใจเนาะ ขอบคุณครับพ่อ แล้วก็มีการตอบ เป็นอะไรคือลงอีกเนาะ ว่าซั่น ก็มีคนมาตอบ โอ้ หลายคนหลายกำลังใจเนาะ กำลังใจนะลูก ดีใจครั้งนี้ ดีใจนะ ครั้งหนึ่งที่ได้ดูแลนะครับ โอ้ อันนี้จะเป็นคนอยู่ในวงบ่ ดูแลนะครับ อยู่ไหนก็อยู่ในใจเสมอ ว่างๆทักหาแม่มาบ้างนะครับ โอ้ นี่ คนอยู่ในวงเขาก็บ่ได้เคียดได้ซังกันเด้ ท่านผู้ชม รักคือเก่า ตามตลอดจ้า ส่งกำลังใจค่ะ ว่าซั่นเด้ ไปไหนไปกันครับ สนับสนุนบักหล่าคือเก่า กำลังใจเส้นทางที่เลือกนะคะ น้องอาจจะมีเส้นทางที่ดีกว่า ท่านผู้ชม ด้วยความว่าอายุยังน้อย อายุยังน้อยเนาะ อยู่นำบ่อนนี้ก็คิดว่าบ่ดี อยู่นำบ่อนนั้นก็คิดว่าบ่ดี คนอายุส่ำนี้ก็แล้วแต่เขาเด้ เขายังมีโอกาส เขายังมีเวลาหลาย ซึ่งแตกต่างจากศิลปินที่อายุ 20 30 ปี ถ้ากรณีว่าบ่ตั้งตนตั้งโต คือเจ้าออกไปเริ่มใหม่ ออกไปเริ่มใหม่นี่จะบ่ได้เด้ คือเด็กน้อยรุ่นลูกรุ่นหลานรุ่นแบบนี้นะ รุ่นอ๊ะอาย รุ่นคอปเตอร์นี่ พอใจก็อยู่ บ่พอใจก็หนี เพราะเขายังมีเวลาหลายที่จะไปตั้งต้นเริ่มนับหนึ่งใหม่กับวงใหม่ กับอาชีพใหม่ เพราะฉะนั้นแล้ว การที่ลาวลงก็มันเป็นเรื่องสิทธิ์ของส่วนตัวของเขาเนาะ ถ้าทางวงบ่พอใจ ทางวงหากสิออกมาตอบโต้ ออกมาแจ้งขอกแจ้งความกันก็แล้วแต่เขา แต่ข้อยคิดว่าเขาน่าจะคุยกัน ลมกันเป็นที่เรียบร้อยแล้ว แต่ว่าน้องอ๊ะอายก็ถือว่าเป็นคนหนึ่งที่ดีเด้ เห็นคนล้มแล้วจะบ่เหยียบบ่ย่ำซ้ำเติมเนาะ เป็นคนที่อาชีพเดียวกัน น้องอ๊ะอายอายุเพียง 12 ปี แต่ฮู้คิดเกี่ยวกับเรื่องนี้แล้ว เห็นคอปเตอร์ลาออกก็เข้าไปให้กำลังใจ โดยที่น้องบ่สนใจว่าเรื่องคอปเตอร์กับวงเป็นหยังกัน สาเหตุที่คอปเตอร์ออกมาผิดทะเลาะกับไผ คือน้องบ่สนใจ คืออาชีพเดียวกัน เขาอาจจะมีเหตุผลของไผของมัน เช่นเดียวกัน ฉะนั้นน้องอายจึงบ่สน ก็เลยเข้าไปให้กำลังใจ อันนี้คือยกโป้ให้ คือน้องอายเด้อ ฮู้หมดทุกสิ่งทุกอย่าง เด็กส่ำนี้แต่ฮู้การวางโต คือสุดยอดแล้ว และข้อยก็เชื่อว่า น้องอายอยู่กับเสียงวิหค คงจะบ่เป็นคือคอปเตอร์ เพราะว่าคอปเตอร์นี่ไปเป็นนี่ไปในนามลูกน้อง อยู่วงศิลปินภูไท เถิงแม่นว่าปู่วีว่าเอาไปเป็นหลานฮัก หลานรัก แต่ว่ามันก็บ่เป็นไปตามฝันเนาะ เพราะว่าเว้าตามซื่อว่า กิ่วอาจจะบ่เข้ากัน ดวงอาจจะบ่เข้ากันหรือบ่ ซึ่งแตกต่างจากน้องอายกับพ่อนกสะก่อน ดวงเข้ากันอำลำ อยู่นำกัน มีแต่มีความสุข มีแต่ม่วนไปหน้า บ่มีหยังขัดข้องหมองใจ พ่อว่าซ้ายลูกก็ไปซ้าย พ่อว่าขวาลูกก็ไปขวา ยามลูกว่าซ้ายพ่อก็ไปซ้าย ลูกว่าขวาพ่อก็ไปขวา คือสองคนนี้คือฟังความกันตลอด ถ้าพ่อเว้าลูกต้องฟัง ถ้าลูกเว้าพ่อจะฟัง เพราะฉะนั้นแล้วโอกาสที่น้องอายจะเป็นคือคอปเตอร์ คือบ่เป็นไปได้แน่นอนเนาะท่านผู้ชมเนาะ ก็แสดงความย่องยอชมเชยต่อน้องอายเด้อ ที่ฮู้ เขาเอิ้นว่าฮู้สัมมาคารวะ ฮู้ดีฮู้ฮ้าย เห็นเพื่อนร่วมอาชีพกำลังทุกข์อกทุกข์ใจ แล้วก็เข้าไปให้กำลังอกกำลังใจ ซึ่งข้อยไปไล่เบิ่งเพจของส่วนตัวของน้องคอปเตอร์ สองคนนี้เขาจะส่งข้อมูลข่าวสารให้กำลังอกกำลังใจกันตลอดเด้เฮ้ย ตอนน้องอายโพสต์ว่าเหงา ทั้งคอปเตอร์ก็แชร์ไป สู้ๆ เป็นกำลังใจให้ หลายครั้งต่อหลายครั้ง ซึ่งสองคนนี้เขาจะส่งกำลังใจให้กัน แต่ว่าเรื่องราวส่วนตัวสำหรับตัวศิลปินกับวงจะเป็นแนวใดนั่นคือเขาบ่สนใจเนาะท่านผู้ชม คือเขาฮักแพงกันในฐานะรุ่นอ้ายรุ่นน้องอยู่ในวงการพวกร่วมอาชีพเดียวกันเนาะ เห็นแนวนี้แล้วก็บ่ฮู้จักสิว่าท่านผู้ชม บ่ฮู้จักสิว่า ที่ผ่านมาก็ยอมรับว่าน้องคอปเตอร์นี่สร้างปัญหาหลาย บ่ว่าจะอยู่ในวงเก่า บ่ว่าจะอยู่ในวงใหม่ มีปัญหากันบ่เว้นวัน แต่ว่าในที่สุดแล้วก็คอปเตอร์ก็อยู่บ่ได้ก็ออกไป ทั้งผู้ออกไปก็สิว่าตัวเองตัดสินใจได้ดีแล้วเนาะ เรื่องเหตุผลส่วนตกส่วนตัวก็ว่าไป ทั้งผู้ที่เจ้าของวงอยู่ก็เขายังบ่ทันออกมาว่าหยัง ก็แล้วแต่เขานะท่านผู้ชมเนาะ แยกย้ายกันแล้วก็ต่างฝ่ายต่างทำหน้าที่ของตนเองเนาะ ไปเฮ็ดหน้าที่ของตนเอง เข้าไปอยู่วงใหม่ก็ปฏิบัติตัวดีเนาะ ผู้วงเก่าก็หาศิลปินผู้ใหม่มาอยู่ เอ้า ก็ขอเป็นกำลังอกกำลังใจให้ทุกคนเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป และขอย่องยอชมเชยน้องอายที่กล้าหาญที่เข้าไปคอมเมนต์ให้กำลังใจเพื่อนอาชีพเดียวกัน สมแล้วที่เป็นราชินีประจำวงเสียงวิหค เอ้า ฝากไว้ส่ำนี้แหละ สบายดี บ๊ายบาย ที่สำคัญอย่ากดข้ามโฆษณาเด้อ ถ้ามักก็กดไลค์กดแชร์ พบกันใหม่ในคลิปหน้า บ๊ายบาย อีหลีแล้วบัดนี้